కానుక్కాయలు ఏరుకొచ్చి గింజలు తయారు చేస్తున్నా. ఈ గింజలు తీసి ఎండబెట్టిన తర్వాత నాటు పెడతా. ఈ గింజలు నాటి ఒక నర్సరీ తయారు చేద్దామని చూస్తున్నా. బయట ఎక్కడ నర్సరీలలో చెట్లు దొరుకుతలేవు, అసలు నర్సరీలు కూడా కరెక్ట్ పెంచుతలేరు. సో నేనైతే గింజలు తయారు చేసి నా వంతు అయితే మొక్కల్ని పెంచుదామనే ఆలోచన. కానుగింజలన్నీ ఇందులో పెడతాను. చూద్దాం ఏం రోజులు మొలుస్తాయి అనేది. ఇవి ఆల్రెడీ ఇక్కడ జీడిమాడి గింజలు పెట్టినాయి కదా, 1 ఇది ఒకటి, 2 ఇక్కడ ఒకటి. కింద